దిల్సుఖ్ నగర్ లో అందరి దిల్లులు కుష్ చేసిన శ్రీ అభిరుచి ఇప్పుడు మన KPHB కూడా వచ్చింది. రాజమండ్రి స్టైల్ చికెన్ ఫ్రై పీస్ తినాలంటే ఇక్కడికి వెళ్లాల్సిందే. అంతేకాదు వీళ్ళ చికెన్ లేయర్ బిర్యానీకి అయితే సెపరేట్ ఫ్యాన్ బేసే ఉంది. ముందు దీని అడ్రస్ చెప్పేస్తాను. ఇది వచ్చేసరికి KPHB లెక్సెస్ మాల్ నుండి లూలు మాల్ వెళ్లే రోడ్ లో రత్నదీప్ ఆపోజిట్ లో ఉంటది. సిట్టింగ్ కొంచెం చిన్నదే. మాక్సిమం పార్సిల్ పట్టుకెళ్ళడానికి ట్రై చేయండి. ఇక్కడ చాలా ఐటమ్స్ ఉన్నాయి. అయితే మాకు పర్సనల్ గా నచ్చింది ఫస్ట్ ఐటమ్ వీళ్ళ ఫేమస్ చికెన్ ఫ్రై బిర్యానీ. అందులో ఫ్రైడ్ ఎగ్ పెట్టి ఇచ్చారు. అది చూస్తుంటే నేను నోరూరింది. ఇంకా ఆ ఫ్రై పీస్ ముక్క చిన్న తీసుకుని ఆ రైస్ లో పెట్టి ఆ గ్రేవీ కూడా కలిపి టేస్ట్ చూసాను. ఒక్క నిమిషం రాజమండ్రి వెళ్ళి వచ్చేసిన ఫీల్ వచ్చింది నాకు. అందులోకి కాంబినేషన్ గా వీళ్ళ స్పెషల్ గ్రేవీ ఒకటి ఉంటది. అది నంచుకుని తిను. ఎక్కడో తిన్నట్టుంది అన్న ఫీల్ వస్తుంది. కానీ నీకు గుర్తురాదు. ఎందుకంటే మన చిన్నప్పుడు రెస్టారెంట్ లో ఇలాంటి గ్రేవీ ఇచ్చేవాళ్ళు. దాని తర్వాత లేయర్ బిర్యానీ. ఇది కూడా ఫ్రైడ్ ఎగ్ తో ఇస్తారు. చిన్న చిన్న కోడిగుడ్లు కూడా ఉంటాయి. ఇంకా పీస్ ఒకటి పెట్టుకుని టేస్ట్ చూసాను. మాయా లేయర్ కోడ్ అంటే ఇష్టమైన వాళ్ళు పక్కా ఇక్కడ ట్రై